혹시 코를 심하게 고나요? 단순한 잠버릇이 아닙니다. 수면무호흡증일 수 있어요. 자는 동안 숨을 멈추는 증상. 산소 공급이 부족해지죠. 그럼 우리 몸은 어떻게 될까요? 첫째, 고혈압 위험 증가. 심장에 부담을 줘요. 둘째, 심장질환 위험 상승. 부정맥, 심근경색 주의. 셋째, 뇌졸중 위험 증가. 뇌 산소 부족이 원인. 넷째, 치매 위험까지 높입니다. 뇌 기능 저하를 유발해요. 코골이가 심하다면 꼭 검사 받아보세요. 건강한 수면이 건강한 삶.